వెల్కమ్ టు సరోజాస్ కిచెన్. ఈరోజు నేను దొండకాయ కొబ్బరి ఫ్రై ఎలా తయారు చేసుకోవాలో చూపిస్తాను. దానికి కావాల్సిన పదార్థాలు, తయారీ విధానం చూద్దాము. అర కేజీ దొండకాయలు తీసుకున్నాను. శుభ్రంగా వాష్ చేసుకుని ఈ విధంగా చిన్న చిన్న ముక్కలుగా కట్ చేసుకుని పెట్టుకోవాలి. 1 కప్పు పచ్చి కొబ్బరి తురుము తీసుకోవాలి. 1 స్పూన్ పచ్చిశనగపప్పు, 1 స్పూన్ మినపప్పు, అర స్పూన్ ఆవాలు, అర స్పూన్ జీలకర్ర, 4 ఎండుమిర్చి తీసుకోవాలి. 3 స్పూన్ల వెల్లుల్లి కారం తీసుకోవాలి. 1 స్పూన్ కారం, కొద్దిగా ఆయిల్ తీసుకోవాలి. ఇప్పుడు స్టవ్ వెలిగించుకుని బాండీ పెట్టుకుని ఆయిల్ పోసుకోవాలి. ఆయిల్ వేడైన తర్వాత అర స్పూన్ ఆవాలు వేసుకోవాలి. ఆవాలు చిటపటలాడిన తర్వాత 2 స్పూన్ల పచ్చిశనగపప్పు వేసుకోవాలి. 1 స్పూన్ మినపప్పు వేసుకోవాలి. అర స్పూన్ జీలకర్ర వేసుకొని బాగా ఫ్రై చేసుకోవాలి. ఇప్పుడు దీనిలో ఎండుమిర్చి వేసుకోవాలి. వేసుకుని ఒకసారి ఫ్రై చేసుకుని కొద్దిగా పసుపు, కొద్దిగా ఇంగువ వేసుకొని ఫ్రై చేసుకోవాలి. ఇప్పుడు దీనిలో దొండకాయ ముక్కలు వేసుకొని ఫ్రై చేసుకోవాలి. ఈ విధంగా మంటని హైలో పెట్టుకుని 1 నిమిషం పాటు ఫ్రై చేసుకోవాలి. ఇప్పుడు మూత పెట్టుకుని ఒక 5 నిమిషాలు మీడియం ఫ్లేమ్లో మగ్గనివ్వాలి. ఇప్పుడు మూత తీసి చూద్దాము. చూసారా, దొండకాయ ముక్కలు కొంచెం మగ్గాయి కదా. ఈ విధంగా మధ్య మధ్యలో కలుపుకుంటూ మూత పెట్టుకుని మగ్గించుకోవాలి. దొండకాయ ముక్కలు బాగా ఫ్రై అయిపోయాయి కదా. ఇప్పుడు దీనిలో నేను పచ్చి కొబ్బరి వేసుకుంటున్నాను. వేసుకొని బాగా కలుపుకోవాలి. ఈ కొబ్బరి కూడా బాగా ఫ్రై అయ్యేంత వరకు వేయించుకోవాలి. దొండకాయ ముక్కలు కొబ్బరి బాగా పొడి పొడిగా అయ్యేంత వరకు ఫ్రై చేసుకోవాలి. బాగా ఫ్రై అయిపోయింది కదా. ఇప్పుడు దీనిలో 1 స్పూన్ సాల్ట్ వేసుకోవాలి. 1 స్పూన్ కారం వేసుకొని బాగా మిక్స్ చేసుకోవాలి. ఈ విధంగా మిక్స్ చేసుకున్నాక చివరిగా దీనిలో వెల్లుల్లి కారం వేసుకుంటున్నాను. నేను 3 స్పూన్ల వెల్లుల్లి కారం వేసుకుంటున్నాను. బాగా మిక్స్ చేసుకొని స్టవ్ ఆఫ్ చేసుకోవాలి. అంతేనండి, దొండకాయ కొబ్బరి ఫ్రై రెడీ అయిపోతుంది. ఈ ఫ్రైని మనము రసంతో కానీ సాంబార్తో కానీ సర్వ్ చేసుకుంటే చాలా టేస్టీగా ఉంటుంది. ఎంతో టేస్టీగా పొడి పొడిగా ఉండే దొండకాయ కొబ్బరి ఫ్రై రెడీ అయిపోయిందండి. మీరు కూడా తప్పకుండా ట్రై చేసి నాకు ఎలా ఉందో కామెంట్ చేసి చెప్పండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేసుకోండి. మరొక రెసిపీతో మళ్ళీ కలుద్దాము. థ్యాంక్స్ ఫర్ వాచింగ్.